안녕하세요. 저는 오늘 본격 늠름을 하고 있습니다. 그동안 영상 촬영도 많이 안 했고 되게 살얼음 같은 매주매주를 보냈는데요. 일단은 이식을 하고 열흘 정도 있다가 한 12일 정도 됐던 날 1차 픽업을 하러 갔는데 커트라인으로 딱 90이어가지고 통과는 했고요. 그리고 또 일주일 뒤에 2차 픽업을 갔는데 700대가 나온 거예요. 770? 그래서 그때도 커트라인으로 간신히 더블링 돼서 통과를 했고 일주일 뒤인 어저께 또 병원에 다녀왔는데 이번에는 더블링이 잘 안 됐어요. 한 1400대 나와가지고 수치가 좀 너무 낮다. 그래서 초음파로 아기집을 볼 수 있을지 없을지도 모르겠다 해가지고 그래도 혹시 모르니까 한번 보자 해서 초음파를 받고 어제는 초음파를 봤는데 수치는 날짜에 비해서 이제 더블링도 잘 안 됐고 낮은데 아기집은 큰 편이다 이렇게 말씀하시고 피고임이 좀 있다고 해가지고 저는 그동안 아스피린이랑 크녹산을 맞았거든요. 제가 혈전 문제가 있어서 계속 그 와파린 계열의 약을 먹고 주사를 맞고 그걸 계속 하고 있었는데 일단은 어제가 월요일이었고요. 금요일날 다시 병원 가는데 그때까지 아스피린이랑 크녹산은 끊기로 했어요. 그래서 원래 유지하던 질정이랑 프롤루텍스 주사만 유지를 하기로 했고 그리고 어제 저녁에 병원에서 타이유를 하나 맞고 왔고 집에서 좀 많이 누워있어라 라고 하시더라고요. 그 크녹산이나 아스피린이 좀 빠질 때까지는 혈액 응고가 좀 잘 안 될 거니까 남들보다 출혈이 좀 더 있을 수 있다 해서 어제부터 오늘까지 밥 먹고 누워있고 밥 먹고 누워있고 반복하고 있고요. 이게 누워있는 게 솔직히 뭐 유산이 될 아이가 유산이 안 되고 그런 건 아니고요. 교수님 말씀으로는 이제 출혈이 있을 때는 그래도 효과가 좀 있다. 많이 누워있어라 라고 해서 저는 일단 눕눕을 진행 중입니다. 그래서 캔디 크러쉬 사과를 열심히 하고 있고요. 이제 좀 레벨이 올라와가지고 하트가 모자라요. 자꾸 죽으니까 하트가 없어. 아, 어저께 일단 병원에서 제가 걱정되는 것들을 다 물어보고 왔어요. 안 그러면은 집에 와서 계속 머리 굴리면서 생각할 것 같아가지고 제가 MBTI가 N이거든요. 잡생각이 진짜 많아요. 그래서 잡생각이 한번 시작되면 오만 걱정을 다 하기 때문에 그걸 좀 멈추기 위해서 유산의 양상이 보이냐, 크녹산이나 아스피린 끊어도 혈전 이런 것 때문에 유산이 될 수도 있지 않냐 이것도 물어보고 뭐 화학적 유산이 될 수 있는지 그것도 아니라고 하셨고 일단 걱정거리들은 다 쳐내고 왔어요. 근데 왜 집에 오면서 고산 환자가 생각이 나는지 그건 모르겠어. 그래서 일단 집에 와서 고산 환자를 막 계속 찾아봤는데 일단 어떤 분은 수치는 다 정상으로 올랐는데 고산 환자였다는 분도 있고 수치도 별로였는데 고산 환자였다는 분도 있고 케바케인 것 같아요. 그래서 그냥 걱정하지 않고 혈당만 잘 유지하면서 일주일 지내려고요. 아 일주일도 아니야. 앞으로 이제 4일 남았어요. 오늘 화요일이니까 수목 지내면 이제 금요일날 가요. 아 솔직히 어떻게 될지 모르니까 제가 착상은 잘 되는데 유지가 잘 안 되잖아요. 그러니까 주변에서 착상된 걸로도 막 이렇게 축하도 많이 해주시고 주변이라고 함은 제가 당뇨 카톡방에 있거든요. 그러다 보니까 그 당뇨 카톡방에는 시험관 하시는 분들도
되게 많고 이미 출산하신 분들도 많아요. 저도 좀 정보를 얻고 공유하고자 거기에 있는데 이제 그분들만 좀 알고 계시거든요. 지금은 어쩔 수 없이 이제 양가 부모님들은 제가 시험관을 하는 걸 아니까 이식을 하면 했다 얘기를 하고 뭐 어떻게 되는지 계속 기다리시니까 양가 부모님 정도만 아세요. 주변 사람들은. 그래가지고 축하는 해주는데 마음 불안해요. 저는 막 축하를 해주는데도 그 축하를 받을 수가 없는 거예요. 이렇게 마음이 되게 불안해서 축하가 되게 좋지만은 않아요. 아직. 애기 심장소리 뛰는 거 보고 이제 괜찮다 하고 난이병을 졸업을 해야 좀 실감이 나지 않을까? 그런 생각이 좀 드네요. 항상 7주가 마의 고비였거든요. 그래서 마음이 불편해서 이런 영상을 남기는 것도 되게 조심스럽고 이래가지고 영상을 안 남겼었는데 또 어떻게 될지 모르니까 너무 영상을 안 남기는 게 아닌가 이런 생각이 들어서 아니 또 막 저 임신했어요 착상됐어요 이렇게 얘기해놓고 조금 1, 2주 있다가 유산됐어요 하고 또 막 질질 짜고 있는 그 모습이 너무 짜증나더라고요. 여러분들도 응원을 해주는 것도 한계가 있다고 생각을 해서 좀 같이 응원하다가도 막 김 빠지고 힘들지 않을까? 이런 생각도 좀 들고 그래서 좀 조심스러운 마음에 영상 올리지도 찍지도 못하고 있었어요. 근데 앞으로는 조금 찍어볼게요. 이게 사람이 자꾸 힘든 일을 반복하다 보니까 그 일을 지금 또 반복하고 있잖아요. 그러다 보니까 그때 힘들었던 감정이 또 막 생각나면서 내가 이걸 남겨두면 또 이걸 편집하면서 얼마나 또 힘들까 이런 두려움이 좀 많이 남은 것 같아요. 제가 벌써 유산도 3번 했고 지금 이제 4번째 임신이고 하다 보니까 저도 모르게 트라우마가 좀 남아가지고 약간 방어 기제로 이러고 있는 것 같아요. 방어 기제가 좀 발동이 됐는지 이걸 다시 편집할 좀 자신도 없고 영상으로 이걸 다 남겨서 올려놓은 거를 또 나중에 어쨌든 보게 된단 말이에요. 아니면 그걸 계속 이렇게 썸네일 보면서 막 외면하는데 그럴 자신도 없을 것 같고 막 이래서 좀 두려운 마음에 미루고 있었는데 채널의 영상을 기다리는 분들이 계셔가지고 좀 죄송한 마음도 있고 그래요. 또 제 마음 좀 이해를 해주시겠죠? 그래서 저는 오늘 하루 또 늠름을 열심히 해보도록 하겠습니다요. 오늘 하루도 화이팅!